ูมอ่อนกายถอยบังคมลึกหับประนอมบังคมลูกเนี่ยกรบสนดานกรบจวนธนะอ๋อลูกอ๋อเนี่ยទាំងប្រុងស្រីគារវាំងពុននឹងចង់ជើញស្រីស្រង់ចាញ់មកដោះសាចង់លឺសំដីចង់ឃើញទាំងត្រាអូឡយ៉ាងណាជីវ៉ាស្រីជារឿងអាយ៉ៃជាទម្រង់សិល្បៈសំដែងប្រជាប្រិយមួយប្រភេទមានតាំងពីយូរលង់មកហើយរបស់អ្នកនាងខ្មែរដោយរបៀបសំដែងចិត្តស្និទ្ធកំ plop កំ plain ទម្រង់សិល្បៈនេះបានប្រជាជនយ៉ាងកកកពេញចិត្តតាមសិបកោអ្នកស្រាវជ្រាវទាំងឡាយបច្ចុប្បន្នមានការសន្និដ្ឋានច្រើនអំពីការប្រសូតឡើងនៃសិល្បៈអាយ៉ៃប៉ុន្តែអ្នកស្រាវជ្រាវទាំងឡាយសុទ្ធតែកំណត់ថាអាយ៉ៃក៏ចេញមកពីទម្រង់ច្រៀងឆ្លងឆ្លើយទើបបានហៅថាអាយ៉ៃឆ្លងឆ្លើយបានបង្កើតឡើងក្នុងអំឡុងសតវត្សទី19ក៏ចាប់ដើមទ្រាំពពោះផើមទ្រាំលំបាកដេកដើរដូចរោគតាមអត់ស្រាតម្រាំកូនចាចាញ់ពីតីពេលឆ្លងទន្លេម៉ែឈឺខ្លាំងចិត្តតាំងកាយប្រឹងព្រមទាំងភ័យមិនដឹងយ៉ាងណានឹកមមីចិត្តអលីភ័យនឹងកូនហៀលោកកូនបានកើតជីទៅរស់ម៉ែថើបជញ្ជក់សពកាយាបៃបំធំថាំងបញ្ហាថាមេត្តាប្រែឈាមជាទឹកដោះលោកយ៉ែមសំបូជាសិប្បករម្នាក់បានផ្សារភ្ជាប់នឹងសិល្បៈអាយ៉ៃឆ្លងឆ្លើយអស់ពីច្រើនឆ្នាំមកហើយលោកឲ្យដឹងថាអាយ៉ៃមានរបៀបសម្ដែងសំបូបែបក្នុងនោះជាគោលបំផុតមាន2ប្រភេទទី1គឺច្រៀងឆ្លងឆ្លើយរួមមានបុរសម្នាក់និងស្ត្រីម្នាក់ខ្លឹមសារបទចម្រៀងគឺជាកំណាព្យដែលតែងឲ្យស្រាប់ឬជួនកាលជាគំនិតផុសចេញពីបេះដូងរបស់អ្នកច្រៀងទី2គឺអាយ៉ៃរឿងច្រៀងតាមសាច់រឿងអ្នកច្រៀងក៏មាន2នាក់ឬ2ក្រុមប៉ុន្តែខ្លឹមសារចម្រៀងគឺជារឿងរ៉ាវទាំងឡាយប្រភេទអាយ៉ៃនេះវាមានលក្ខណៈពិសេសរបស់វាគឺអាចនិយាយបានទលំទលាយណាយើងបើយើងនិយាយវាស្របស្រាយឬក៏យើងដឹកនាំវាបានទលំទលាយណាហើយអាយ៉ៃនេះវាមានស្ពាបពុពូដោយកំ plain ណាអាយ៉ៃតោះមានកំ plain បានទៅជាអាយ៉ៃហើយមានស្ពាបពុពូផងអាយ៉ៃបើខ្ញុំដឹងដឹងអាយ៉ៃរឿងណាអាយ៉ៃឆ្លងឆ្លើយអាយ៉ៃរឿងច្រើនគ្នាណាគេលេងគេមានភ្លេងគេតាមអញ្ចឹងអញ្ចឹងទៅជាអាយ៉ៃរឿងទៅដែលយើងអាយ៉ៃឆ្លងឆ្លើយតែពីអ្នកមានស្រីមានប្រុសយើងណាបានថាសិល្បៈខ្មែរយើងសម្បូរបែបមែនទែនណាមិនមានអធិហោថា30-40នាក់អាចបម្រើឲ្យទស្សនិកជនជួបមួយយប់រាប់ពាន់រាប់ម៉ឺនក៏ទៅបានក៏មានប្រភេទសិល្បៈទាំងដែរដូចជាល្ខោនសាក់ណាមានស្ដេចមានគៀងគឺគ្រប់សពអាចជួនកាលវាទៅ7នាក់6នាក់គេអាចបម្រើបានរាប់ពាន់ទាំងដែរណាអាយ៉ៃរឿងជួនកាលគេទៅ2នាក់គេអាចបម្រើទស្សនិកជនយប់រាប់ពាន់រាប់ម៉ឺនបានដូចជាអាយ៉ៃឆ្លងឆ្លើយណាវាសេះណាជួនកាលក៏ម្ល៉េះគេដែរដូចជាបីជំរឿងលោកយ៉ែមសំបូបានចែករំលែកថែមថាអ្នកច្រៀងអាយ៉ៃអាចច្រៀងបានច្រើនទម្រង់ភ្លេងផ្សេងៗគ្នាដំបូងបង្អស់គឺបទនមស្ការបទនេះប្រៀបដូចជាការចាប់ផ្ដើមធ្វើគារវកិច្ចបន្ទាប់មកដល់បទបំពេខ្លាយរួចហើយដល់បទចៅកេនបទចម្រៀងចៅកេននឹងហើយគឺសម្រាប់ហៅដៃគូស្រីចេញមកឆ្លើយឆ្លងហើយដល់ពេលដៃគូស្រីច្រៀងសួរទើបដៃគូប្រុសច្រៀងបាត់ដុល្លាបាត់នេះជាការរៀបរាប់ដោះស្រាយនៅបញ្ហាទាំងឡាយដែលដៃគូស្រីឬប្រុសចោទជាសំណួរសួរចង់ជឿបានណាយើងចង់ជ្រៀងឡើយនេះរសារអនុប្រធានបាត់ចង់និយាយរឿងស្អីណាហើយយើងជ្រៀងទៅសួរទៅនឹងបានយើងថាប្រុសសួរឬមួយស្រីសួរបើស្រីសួរប្រុសឆ្លើយបាទប្រហែលសួរថាឆ្លើយឆ្លើយឆ្លងគ្នាបានវាទៅជាអាយ៉ៃឆ្លងឆ្លើយបើមានមកឃ្លាញទៅថាអាយ៉ៃអាយ៉ៃយ៉ាងពិបាកខ្លាំងណាស់
วิ่งมันโดยโทรศัพท์บุกเลิกตะสมอางกระดาษชุนหรือโดยประซองพระองค์เทศนาลูกเมสตรายจ่าจองเชิดบุญจำแนกอายายชนายปลายปีกลุ่นปรังจับจองชุนอัตโตตามในแห่ธรรมดายายเฉลยฉลองเมียนกูปราบร้องเพราะใครดังใส่จองมีเงินหนักย้อมจองลีสมดีใจแม่โมไปโอนใส่เจงช่วยกายยังเอาเด้อเด้อเอียงหาใส่ใจยังจริงจ้องไอ้นาเตอร์เปียลเปิ้ลบนโลกปลอมปรับมอกนาเปิ้ลประลึงเนื้อจัดเนื้อหรือช่างง่ายบริยายอ้อยดังเตอร์ไอ้เลิ่งนั่งจิมวยขณีตอบเตอร์จิมวยขณีศิลปะจำเรียงอายัยคือเจียระเบียบเจียงฉลองฉลายแตงแต่เมียนปลอกมะขังหนึ่งสรีมะขังนอมมุกในคลำซาสมบูแบบกิจการจุนกาลเจียเปียกเปรียบเทียบยางจิตสนับจุนกาลเจียสมนูละบองประหยาซาซองในมโนสิงเกตันนาจิตตีสละหลังรุมเจ็บรุมจวลเปลเจียงอายายฉลองฉลายในเจียงแตงแต่รอมตามทั่วเอาชุดสมแดงกันแตงสบายดีกรีหนึ่งร้องระเบิดสาก็สาเมียตะคลายใสเมฆมีสรลังอากังตรเจียงสันสามก็แถลงสันตุงลองใจเมฆมีสรลังอากังตรเจียงสันสามก็แถลงสันตุงลองใจสาโตอำนอภูมิสรกพลาทำไมเชียนตอนสมัยสีวลายแมลงเตพลอตอยพลอได้ไอ้เลอพลอทำไมตัวเลี้ยงทำเทแม่พี่ตามพลอคอยพลอตอยพลอได้ไอ้เลอพลอทำไมตัวเลี้ยงทำเทแพลอลมพลอขนองแม่ต้องรับแม่ที่กรงหนึ่งแสแปรพลังประทำไมจำเรียงอายายคือทำเมียนตีมวยคือเมียนติดกุศลปะตีปีเมียนสำเร็งปิดแซดโดยแหลกตีใบเมียนก็หาท่าแจ้กำเพลงปราบปีกนึกหาท่าสำได้สำดาวกำมิดกำมั่มไอ้คือสำเร็งปิดแซดอายายคือเมียนสำเร็งปิดแซดโดยแหลกเปียบ้านนึกยิงไปดับดันนึกเดียวตู้ไอ้ละครยังเมียนสำเร็งปิดแซดโดยแหลกให้เมียนติดกุศลหล่อแจ้กำเพลงหล่อก็ไปดับก็หาท่าหลอกอายายหลอกอายายนั่นคือท่าผู้ปีแซดนะคือเมียนหลักนักกำเพลงอายายนั่นแหละเนี่ยไปเมียนแจ้กำนาปลอบันจีนตัวแกเฮ้ยมามันเนี่ยมันแจ้กำนาไปอายายนี่ก็มันดีฟอนเอาเยอะด้วยอายายไม่ตามคิดก็มันดีฟอนนะที่ท่ายิงตัวใดมึงยี่ท่าอันนั้นยี่ท่าบันจุยน้ำขี้เย็นบันจุยน้ำบันห้าสนิบาทอีจ่องรอกันนกกระเดียดบันห้าสนิบาทเปียกนี่ค่ะจริงเด็กพี่โตจริงเด็กเคยคู่ยิงจริงเนี่ยเรามายิงดาบปืนจึงอันเจงชวนสร้องปีใสเพื่อนแอนาทไว้กำเนื้อบังอังลือละใบโอนสะอาดปักมูลกระลังโดยจานเป็นวงไงเป็นบอร์ไม่ขนงอายายฉลองฉลายคลำซาสำแดงบานเลิกมุกดอยระเบียบดักสมนัวจอดเลือตัวอังเพราะพื้นตัวอังสรีเติร์ตไตฉลายจอบตามนุกคือระเบียบสำแดงระเบียบเรียบรอบสมนัวจำหลายบ้านบรรจูฉลักเหนียบรรตอบรรตอเติร์ดบัดจำเรียงจวนกาลก็มันเสือตามในกับกาบด้วนกาบประปีหรือกาบประใบแดงไอ้ยายบ่อยยังเครียดตามผมนับได้ยังเรียนออกมาแล้วกากระเตผู้ชุ่มหลีเลียผมโน้ลถึงมือกับใบกวาดสนังไอ้ยักษ์เอาตีหอยยังนะน้องเมย์กับนาเมกาประมาณนั้นบ่ายยังปะแก่กับเด็กนักไปให้ใจยังจีดมันต้อนได้รอมันต้อนได้ได้คัดตัวตัวเมียนจอบไหลนามือให้ให้มองปีไอ้ยายนั้นได้ยังจีดให้เพลงอะไรเงี้ยนะเพลงตามเรายังไงได้ยังจีดเทียดได้ยังจีดมันไปจอบทำไมเพลงกี่ตามนะกี่จามีอยู่ไงจริงมือเมียนการอาระอวดยังเคยท่าบ่ยังบ่สดับทุกวันเคยโอ้มาเห็นจริงเถอะกี่ก่อนมีนกับนับตามจึงกาบจำเตาได้แต่มีอะไรคลาดกันเป็นเปล่าเถอะนะกี่จอนเลือกนี่พี่บีจอนกับมีนเถอะกี่เต่าหับเพียกกาบมันซีกี่รีตุกตัวกับนับซีโอ้แต่เขาสะอาซีสะอารอสะอาคือบังตัวเสือเอี้ยเดี๋ยวมันใช่กับบังตัวเสือเอี้ย
เคยมันตะปุ่มมันตะบอกโจจมเรียงบัดดาวเพลงเลงบัดดาวอันนั้นอันนั้นพิเศษอะไรนั่นก้มบ่ายสวยไอ้สิหมอกนั้นไล่ตราไรมันจำไม่บ้องให้รบต่อเลยตาไอ้ก้มบ่ายสวยไอ้สิหมอกนั้นไล่ตราไรมันจำไม่บ้องให้รบออกังจะนำทำไมจุดใจปันลอกคลายหมอกปลอบองบ้านองยังนานน้ำจังกันลองฉลองจอลจะนำทำไมชอมชัดปีใสแกก่อนในทางกำนับได้จอนจอนนี่เยอะไหมอายายอายองปีบะคลังนะวิ่งมันโดยชอราสาไปจอนเพียจังนะนี่บุกเละตาสมากระดาษชิ้นนู้นกี่ยอดสะอ้วนมาปลาไว้จังนะเกเรเกเรกาบะเกเรกาบะโดยประสงค์พระองค์ลงเทศนาสมานสตราจายจองชิขบวนกิยอดูจับหมอนะจำแนกไอ้ย้ายชนายปลายปีขลุ่นต้องจับจงพุ่งเอาตัวตามในใบโจกระดองนะฉะนั้นอะไรนู่นบานรองจึงกาบตอนอาณามันซีบบะเลยจ้อจับแบบเซิงวิ่งจับแบบเซิงวิ่งจับมันบันเลยกันนึกเจ๊งจับแบบเซิงวิ่งจับกันนะขยันนึกสมบูรณ์แบบไปจึงใหญ่โจรูปราชีวาก็นาทาก็ไปกราวปีเต็บกุศลรบเนี่ยเฉียงวงเพลงเมียนตัวนาตีสำคัญขนงศิลปะอใหญ่วันนี้อุปกรณ์เพลงปลายขนงวงเพลงอใหญ่รวมเมียนตัวขมายจะไปดองเวงไปอ้อคล้อยฉบถึงนึงสกัวใดสับไงอุปกรณ์เพลงปลาสำหรับประกุมจมเรียงอายัยบ้านบันเทมโนอุปกรณ์มวยจมหนวนโดยเกียตัวตะเขยคืมโต๊ดหนึ่งชิ้นเจียดามใหญ่นั่งมือผิดบางเทียบแต่ทายยืนเคียงใหญ่ตัวได้กูจะมวยใส่ได้กูใส่นั่งเต้าเขียวเต้าเขียวปีเทียบเต้าเป็นไปตะลุ่มเนื้อตัวเนื้อสกอเนื้อคลอยเนื้อคึ้มอันนั้นเวจรอนเขียวบางยืนเทือบานยีเพิ่มเต้าเคียงเพิ่มแต่ทายยืนดียีให้บางยืนล็อกเขียวกรอยเขาคือทำปูนใส่กรอยนั่งคือทายโยเขียวมันเต้าผิดบางจังกองชื่อแม่ละซาไปตบเอาราดอยจัดสว่างหายมุนนี้เปลประกุมเพลงใหญ่อุปกรณ์ตัวขมายนึ่งประกุมมุนน้อมดำนาอุปกรณ์เพลงดัดตีเตียบปนไตสับไงตัวเนตีนี้อาศัยตัวสาวเจเนียรอบโรงวิ่งสกอไดปลาสำหรับออมดำนาบัดจมเรียงเงียนจังหวะตวนตวนทั่วอ้อยจังหวะเพลงกันไตปูโปจุนกาสกอไดเต็มแหน่งดำใบบรรโตอ้อยจังหวะรอมรบบอกเนจมเรียงกำไตสบายดีกีกำพลกกำไพรเกียรติฟองสมบัติกาให้ดีกาจัดและชัดปราณีบาปกระบุสนาหันเปลประกุมเพลงดำบ่มังอ้อสับประกอบแต่งหลายนึ่งประกุมบัดสระกาสกุลเกียบบัดนำเนสกาบรรโตมุกสับประกอบแต่งหลายนึ่งประกุมบัดบังเปคลายดำใบอ้อยเนี่ยจำเรียงสวากุ้มเกียร์ระแวกเก็ตก็สนิทกับจนมุนปิลจับดำจำเรียงฉลองฉลายเรียงใหญ่มันกรอนเด็กเจ๊ะสอขมายฉบับที่เราเจ๊ะสนับเพลงให้เตะโตงเนี่ยหัดเนี่ยจมวยเพลงเกียร์คือเพลงเนี่ยสำคัญตรงท่าเกย์ไอ้ดังจัดเนี่ยเชียงให้เนี่ยเชียงนั้นก็ต้องติดตามเพลงนั้นเชียงเอาไว้เราสังวัดเนี่ยเพลงนั้นก่อนเริ่มแหลกทำแหลกปอกเล่นคือเพลงดาวไอ้เกย์ดาวนั้นดาวต้องติดตัวไอ้เกย์ฉลองจะบัดเสียงที่กับเมียนหรือกับบัดนั้นเป็นจอมมาวิ่งกับเมียนยังให้เกย์ดังขยาใส่ที่อายายเปล่าขยาเปล่าคือเชียงตั้งนักขยาใส่เวชเชียงระเบียบไปหาท่าตำแหลกจอกบงกรติ๊ก
อันนั้นให้เพลงก็กิยลตามนั้นกิตำเล็กใส่เอาไว้ตามนั้นตามสรรพกรต่างหลายฉลองกับดำนักกาลอภิวัตสกุลศิลปะจำเรียงอายัยมีการบันเทมในอุปกรณ์เพลงขนมกาเรียบจ้อมผงเพลงก็โดยเจียจังปะหนึ่งระเบียบสันแดงผ่องแดงตัวเจียโดยชนะกระดีเวียมันตรมไตเหมือนบับในดำไหลศิลปะปนตีในแต่งทัวออยสมบูแบบแถมตำรงสันแดงระบบศิลปะปริยปรินิเตียผ่องคนแต่ด้อยกับตาปีแซ่ต่างหลายมันละเฮยมันแม่นอนนะก็อาจสำแดงบานละอ๋อตำรงศิลปะนี่ได้ผู้มีการปรบรมได้เพราะไอ้นักจีนง่ายใหญ่เลยพวกบากโรมนุษย์แดนเมียนสำเร็งเมียนติดกุศลละอ๋อจีนง่ายใหญ่ที่มวยเยอะคือการกรรมที่เรายังกว่านักเรียบเรียงคือนิพนธ์ตำรุกง่ายใหญ่คือเนี่ยไปจะบอนคือตายยังมือเคยทำติ๊กตัวนะได้แล้วเราตามคุ้มสกตามศิลปะเนี่ยก็ทำมันโซบันก็ทำสำแดงหรือจำเรียงอายัยปัจจุบันเจ้าเกียร์ศิลปะอายัยมันเสือบานเป็นในยุคใดคนไทยเนี่ยมีขมายเนื้อตามคุ้มสกเนื้อแต่สลังศิลปะนี้ดอดายเปลจัดตั้งสันแดงอายัยมาดองมาดองตั้งแต่เตะติงบ้านเมียมิ้งหมดตัวสนาอย่างก่อผ่องแดงผู้มีเพียมวยจำนวนได้เมียนจนรมเจ็ดขมายรมเนยก่อบ้านหนึ่งกำปองไตสับสายกำรุงกายอภิวัตตำรงศิลปะดอกปิศาณีรวมจำแนกเลือกดำกลางหนึ่งปวงริกเนยดำไหลต่างหลายในวัปปทศิลปะประเพณีเจ็ดขมายขยำเคยทาตำรงศิลปะนี้ปัจจุบันกำปองแต่ตรีสาบรเลียบเจียสันซ้ำสันซ้ำเหตุนี้บาสันเจียขมีนำนอสรายอภิวัตโนตีคืออนาคตมันอยู่ตีศิลปะนี้หนึ่งตรีสาบรเลียบมันขานลายมันตีบัปท้อบานก่อสร้างกำปองกาอภิเรศตัวใบเทวิกาเมียนกำหนดกระดิปนแต่แค่บานขัดคำจัดตั้งบังหัดบังเรียนขนงใบชนามันต่อบันต๊อบปีชนามปีปอนรับปันใบดอลชนามปีปอนอภัยจนต่ำส่ง10ลบศิลปะเรียกอะไรนั้นเราแค่เท่ายังเยอะนั้นคืนเท่าเวียตอนซอยนะตั้งแต่รัฐไหนเกย์แน่นอนอ๋อเยื่อดำลึกเราเกย์มาระดับเดจะโดนจะตาปีอยู่มอนะอ๋อเยื่อแจเรียงตามปีจะโดนจะตาเยื่อแรงมาวิ่งกับอ๋อจ่อละเหลี่ยงกีธาปปีนี้แจจังคืนทางหล่อนะพยายามดักนอมกูนขโมยต่างอ๊อกเนี่ยโยจัดตุกดักดำใบยื่นบันต่อนู้นอะไรงบปะทอเจ็ดนึงอ่อยเมียนมังไงรีได้จำแรงแล้วตั้งปีชนำปีปอนดับประมุ่ยเราชนำปีปอนดับประบุนแค่เท่ายั้งบานบักมวยชนำปีธนะในการบังเรียนสำแดงซาดวอนอัมพีศิลปะอาใหญ่ชนำปีปอนอภิแค่บานประมุ่ยดมบักธนะเลยกำปัวศิลปะจำเรียงอาใหญ่บรรดาถนัดบังหัดบังเรียนศิลปะจำเรียงอายัยในเฮาหยางอาศัยศิลปกรศิลปการณีศิลปกรศิลปการณีมกปีแค่จบตรังนึ่งบะลิวมกดอลปีนี้แค่เฮาหยางบักถนัดบังเรียนอ้อยสิกขากรรมบานเชียงมวยร้อยใส่สับเนียงพร้อมแต่งจรณาบังการบานคลับจำเรียงอายัยปีสำเดาบังการเจตีเลียนกำสานดอมเมียนประยอยตัวใบตัวเล็กนอติดตัวกระดิปันไตจำพวกเมียนมิงขมายเฮาหยางนิจการขัดข้องระบบภูมิภาคดำใบอภิวัตตำรงศิลปะเกียรติบาทอายายนี่ก็สบายได้กระทะโจรวมดำใบเปรเมียนกาจุชนำประจุมบันโดนตาดอกเมียนก้าไว้ไว้ดำใบยังจูบจุ่มบองโอนยังดำใบยังเตรียงลอกย้ายดำใบสบายเอาสบายจัดน้องเปลวิเลเอากลางนังทัวบันบัดปักให้นุ่มรอดนะจัดตั้งหลายโมกจานนึกให้ได้เมียนบำไรดอกสินเจ็ดเดี๋ยวมวยได้ยังบานรักษาโนบะปะท่าสลับปักยังได้บานเป็นใจย่อยอาตาสินกิจันต่างหลายโดยตาสนานนึกให้ได้เมียนกาเกาะเสือปียังบานรักษาโนบะท้อศิลปะสิ่งเกียรติบอกล้วนปรามชนามกันหลงตัวใบจุบลำบากกระนั้นขนมกาจัดตั้งบังหัดบังเรียนศิลปะอายายกระดิปนไตแค่เท่าหยางบานขัดข้องมันบังอ๋องดำใบปุงรีเนื้อตมรงศิลปะปีเสนีต้นต้นหนึ่งกาจัดตั้งบังหัดบังเรียน
บังการคลับจำเรียงอายัยพนายเมียนสมัตตะกิจแคทเทาหยางบ้านสุขรัฐสมนมเรืองสนาอ้อยกระทรวงวัปทอไกลาหนึ่งเตสจอบรรจุศิลปะอายัยระบบเมียนเมียนขมายจูดขนมเมียติกาเปเตกพรวัปทออรุปัยธนาเกียรติโดยดำไล่ต่างหลายในศิลปะนี้ไงตีมาเพย์ปรามไขอุสเพียชนังปีปอนมาเพย์มวยกระซูงวัปทอไกลาหนึ่งเตสจอบ้านสมรจัดบรรจุศิลปะจำเรียงอายัยโจลขนงเมตเตกาเปเตกพรวัปทออารุปัยธนาเกียรติกสิกชนจิตติเมตรีคำจีอปกาเพลงสายมวยประเภทมาประประจิตตุตื้อขนมวงเพลงขนายคำเมียนปีประเภทนุกื้อคำโตหนึ่งคำทมมาประประจิตตุตื้อขนมกะเรียบจับวงเพลงขนายขนมลุกเมียนเพลงอายายพังใดคำจีอปกาเพลงสำหรับกู้ระบบเมียนเมียนขนายคำเมียนเรียงแหวงโดยเจสัตอันเบาตัวหรือสนอกขึ้นบ้านถ้วยปีเชอประเภทสาสราลโดยเจี๋ยดามโกกีอังเปิลบารังมุกแข่งเหลือเมียนจ้อปีรอนมูลดำใบอ้อยสำเล้งบรรจงหมกราวกระบาดสองแข็งในตัวขึ้นก็ต้องเวงดักเลือสันเตียสำหรับตรวจสายสำเนียงนึ่งดำหลังสายสำเนียงอบว่าคือบางดูมันอ่อนอยู่ได้บางเช่วงข้างนอกข้างนอกว่าตัวเราเลยข้างไปข้างเขาข้างเลยนะตัวนู้นมันเลยเขาข้างเลยเลยนะเราผีข้างเราบอกกระดาษให้หอบอ๋อถ้าไปในมุมคือแบบดักแซ่ยึดยึดเลยยึดเลือดโซ่ข้อสูงนะเรื่องเขาถอดแซ่เลยอันนี้ถอดแซ่นั่นมันเคยเคยยึดให้เราดักขึ้นไปเลยถอดไปยังตำราบนผีข้างแล้วหัวข้างเปล่าข้างนึงเปล่าข้างนึงสองข้างนึงเปล่าต้นข้างไอ้ขึ้นไปอยู่ที่บ้านจอมเปล่าปุยกระทงปุยกระทงปุยดักแซ่ดังกันนะยังดักผีแต่ว่าจะยังหัวดักบัวไปดักเบย์ต้องเพิ่มมวยสองข้างข้างแซ่ขอจะดักต้นปีขึ้นเงินปีประเภทคือขึ้นโต๊ะหนึ่งขึ้นถมกราวปีขนาดหนึ่งกระตรงสำเนียงขึ้นโต๊ะหนึ่งขึ้นถมเนื้อข้าวเขนียอำปีจำนวนกระแสเลยกระตรงสำเนียงขึ้นเตี๋ยผ่องดังปีนู้ขึ้นโต๊ะเมียนสามสับรามกระแสดอยเมียนกรมสำเลงสระละสำเลงกัวหนึ่งสำเลงไอขึ้นถมเมียนสายสับกระแสบ้านเตี๋ยโต๊ะเจ็บใบกรมสำเลงปีเตี๋ยบอลกระปุ้งกรมสำเลงเหนี่ยมวยเหนี่ยมวยเมียนประใบกระตรงสำเนียงขึ้นถมอำราบสักได้ตอนแต่วีหาตาได้บรรทออตามบทเพลงบสักวีเวลบ่อหลบบ่อมันบานจับด้วยขึ้นตัวแต่วีบรรทออตามอ้อยเหยียดจุดหุ่นตามบทเพลงบสักขึ้นตัวสำหรับเลงบทเพลงบสักเฮ้ยวีอายโยตูอำราบรรทออหนึ่งประเภทเพลงมหรีปิจิปริหุ่นประเภทนี้ตามดนตรีก่อศิลปะก่อแต่งหลายรูปยิบประกุมขึ้นโต๊ดหนึ่งขึ้นถมแซนสมบูแบบอาจปราสำหรับเอาจรันวงเพลงเซ็งเซ็งเขเนียปันไตขึ้นถมมันโซประกุมจังหวะได้รหัสไหลคือตั้งแต่ทวีเจียมุกเงี้ยบรรโตเอาวงเพลงปนองตอนต้นหนึ่งการปราประขนงวงเพลงมาสักเพลงกาเพลงหอรีคืมนาแต่งบานปลาขนงวงเพลงอายัยเตียบพองขนงวงเพลงอายัยคืมโต๊ดบานปลาสำหรับบรรตัวเอาชุดจำเรียงหนึ่งรองคุณประคอเจียบเพื่อจะร้านได้เป็นปลาจุ่มเนียงตัวที่ห้าตามไปเจียบไรต่อเศร้าคืมให้ปลาไปนี้ไอปลาขนงอุปกรณ์กระบาลเลยให้มีคลีนี่กระสอบไอ้นี่ไอ้ประบาลมันมีประมาณถ้าถ้าปกตินี้ที่ว่าถ้าวงเพลงแรกมีอะไรเราขมายครับเราขมายเนี่ยเราใส่ใบขนมเพลงปกตินี้ปกตินี้บ้านนี้ถ้าขนมนี้มีน่ะมีแบบวิธีมังกรกานี่ประดามวิธีประดามมองนี่คือ
อุปกรณ์เพลงมีสกอได้ดิสกอได้ดิให้ตะเคให้ตะเซบีให้จมูกไอ้อ้อนิ้งที่แบบผมกำลังเพลงกำลังเพลงกาที่เดิมโบราณให้ดอกร้อยนี่บางทีบรรจุบรรเทมของเมียนคึมเมียนได้ดิบรรจุบรรเทมคึมเกี่ยวกับดอกร้อยเลยตัวใบมันเมียนที่อุปกรณ์เพลงระซาตัวเนติดักนองวงเพลงกระไดปันไตคุ้มเมียนหมุดเงี้ยสำคัญนองกาบรรตัวอ้อยวงเพลงสำหรับรุ่มคุ้มไอประกุมนึงอุปกรณ์เพลงจิตรันในตามวงเพลงเซมเซงเขียนลองตามการสำรวจตุ้งสำเลงจับหลังอ้อยซอมสร้อมนึงวงเพลงนิมวยนิมวยการซ้อมกลุ่มอัมพีสำเร็จระบักขึ้นบ้านรวมจำในอ้อยจังหวะดนตรีกันไตโรระเวิร์กหนึ่งเตียเตียงอารมณ์เจียงเนื้อที่อักษรสลดัง